做伙讀聖經，今仔日7月18，咱做伙來讀詩篇第108篇到第118篇。咱用的版本是現代台語譯本。第108篇，上帝啊，我的心堅定，我的心神欲唱歌稱讚。琴啊，瑟啊，著醒起來！我欲共日頭叫醒。上主啊，我欲佇萬民中感謝你，佇列邦中唱歌稱讚你。你的慈愛比天較懸，你的信實透到穹蒼。上帝啊，願你的偉大盤過天，願你的榮光遍照全地。求你用正手牽教阮來回應阮，求你所疼的人得著解救。上帝佇伊的聖所講：我大勝利啦！我欲分割示劍，分配疏割的山谷。基列是我的，瑪拿西嘛屬我。以法蓮是我的頭盔，猶大是我權柄的桿。摩押做我的下盤，我歇我的跤佇以東。我因為較贏非利士大聲喊。啥人欲帶我入去堅固的城？啥人欲帶我入去以東的地？上帝啊，你敢有棄殺阮？上帝啊，你敢袂閣佮阮的軍隊鬥陣出征？求你願讚阮攻擊對敵，因為人的幫贊袂靠得，靠上帝，阮才會得勝。伊會拍敗阮的對敵。第109篇，我所稱讚的上帝啊，求你毋通靜靜，因為邪惡奸詐的人開喙攻擊我，𪜶用白賊的舌對我講話，𪜶用怨恨的話包圍我，無緣無故攻擊我。我疼𪜶，𪜶反轉做我的對敵，我猶閣為𪜶祈禱，𪜶對我用歹報好。用怨恨報仁愛，求你派一个歹人管轄伊，派一个對敵徛佇伊正爿控告伊。求你予伊佇審判的時受定罪，予伊的祈禱嘛算做罪。求你予伊的性命緊結束，予別人代替伊的職位。求你予伊的囝兒變做孤兒，予伊的某變做寡婦，求你予伊的囝兒四界求乞，對𪜶的破厝予人趕出去。求你予債主搶伊一切所有，予身為人搶奪伊勞苦得著的財物。求你予伊無得著好款待，無人可憐伊的孤兒。求你予伊的後代斷絕。𪜶的名字像擦銷，無傳到下一代。求上主會記得伊祖先的罪惡，予伊老母的罪過無得著擦銷。求上主予𪜶的罪惡不時佇你面前，予𪜶的名對世間消滅。因為伊無想欲施憐憫，反轉壓迫散者困苦的人，害死傷心的人。伊愛咒詛，願咒詛臨到伊；伊無愛祝福，願祝福離開伊遠遠。伊用咒詛做衫穿，咒詛就親像水入伊的目內，親像油入伊的骨。願這个咒詛做衣服穿佇伊身軀，做腰帶不時共伊合牢牢。這就是伊對上主所受的報應。伊是我的對敵。用歹話攻擊我的性命。至懸的上主啊，求你因為你的名的緣故，好寬待我，照你至聖的慈愛牽救我。因為我散者困苦，我的內心受傷，我的血壽親像日影漸漸斜，我親像草蜢予人搬掉。我因為禁食，頭殼有酸軟，我消散落肉，我受𪜶誹謗，𪜶看著我就害頭。上主，我的上帝啊，求你幫贊我，照你的慈愛拯救我，予𪜶知這是你親手所做，是上主你所做的。𪜶雖然咒詛我，你會賜福予我。𪜶起來攻擊我的時，會拄著見笑。毋過你的僕人會歡喜。求你予我的對敵用凌辱做衫穿，用見笑做袍滿。我欲用我的喙大大感謝上主，我欲佇眾人的中間稱讚伊。伊欲徛佇散食人的正爿，救伊脫離判伊死罪的人。第110篇，上主對我的主講：你坐我的正爿，等候我予你的對敵做你的跤墊。上主欲予你對錫安伸出權能的拐，你著佇對敵的中間掌權。你出征的日，人民會甘心做兵。你的壯丁會親像早起時的露水結合，來聖山跟綴你。上主有立誓，一定袂後悔，講照麥基洗德的班次，你永遠做祭司。主佇你的正爿，伊受氣的日會拍敗列王，伊欲審判萬國，拍敗𪜶的首領，予神師遍滿全地。王欲啉路邊的溪水，重新得著氣力，百戰百勝。第111篇，哈利路亞！稱讚上主。佇正直的人聚會的大會中，我欲專心感謝上主。上主的作為真奇妙，伊愛伊作為的人攏歡喜查考。伊的作為尊貴威嚴，伊的公義永遠存續。上主行奇事，予人紀念。伊有恩惠，有憐憫，伊賜美糧予敬畏伊的人。伊會永遠記牢伊的約。伊對伊的子民顯明大權能的作為，將列邦的土地賜予𪜶。伊的手所做的信實公平，伊的律例確實有效，永遠袂改變。照信實公正制定，伊救贖伊的子民，佮𪜶立永遠的約。伊的名是聖，通敬畏。敬畏上主是智慧的根本，照按呢遵行才是聰明。上主應該永遠受稱讚。第112篇，哈利路亞！稱讚上主，敬畏上主，深深意愛伊誡命的，這款人真有福氣。𪜶的子孫佇以色列地一定強盛，正直的人的後代一定受祝福。𪜶的家內充滿財富，𪜶的好行為存到永遠。正直的人佇黑暗中有光佇照𪜶，𪜶有恩惠，有憐憫，有公義。慷慨借人，閣公正處理家己的代誌的，這款人事事順利。義人絕對袂失敗，𪜶永遠予人笑臉。歹消息，𪜶攏毋驚，因為心堅定，倚靠上主，𪜶的心自在，攏袂驚嚇。最後會看著對敵予上主拍敗，𪜶慷慨賑濟散食人，𪜶的好行為存到永遠，𪜶的頭會當舉懸，予人尊敬。歹人看了大生氣，咬牙切齒，願望攏無去，歹人的心願攏落空。第113篇，哈利路亞！稱讚上主，上主的僕人啊，恁著稱讚，稱讚上主的名，願上主的名受稱讚。對現在到永遠，對日出到日落的所在，上主的名應該受稱讚。上主統轄萬國，伊的榮光比天較懸。啥人會當佮上主咱的上帝比？伊坐佇至懸的所在，向落來看天佮地。伊對低矮高升散食人，對糞埽堆提拔欠缺的人，伊予𪜶陪伴貴族，佮本國的貴族做伙坐。伊予未生育的婦人人有家庭，做真濟兒女的老母來歡喜。哈利路亞，稱讚上主。第114篇，以色列人出埃及，雅各的後代離開話語無仝的人民。彼時，猶大成做伊的聖所，以色列做伊的國度。大海看見就逃走，約旦河倒流，大山親像羊犅著跳，小山嘛親像羊仔囝跳來跳去。大海啊，你是按怎逃走？約旦河啊，你是按怎倒流？大山啊，你是按怎親像羊犅著跳？小山啊，你是按怎親像羊仔囝跳來跳去？大地啊，你見著主的面，見著雅各的上帝面，就皮皮掣。伊予石盤變做水池，予石岩變做水泉。第115篇，上主啊，榮光只有歸予你，只有歸予你，因為你的慈愛佮信實，願榮光歸予你。你若欲予外邦人講，𪜶的上帝佇佗位？阮的上帝佇天頂，攏照伊的旨意做代誌。𪜶的偶像是人的手，用銀用金鑄造的。𪜶有喙袂講話，有目睭嘛袂看見。𪜶有耳孔袂聽見，有鼻孔嘛袂鼻著。𪜶有手袂提，有跤袂行。𪜶嘛無用嚨喉出聲，造𪜶的、倚靠𪜶的，攏佮𪜶仝款。以色列啊，著倚靠上主，伊是你的幫贊，你的盾牌。亞倫祭司的家啊，著倚靠上主，伊是恁的幫贊，恁的盾牌。恁敬畏上主的人啊，著倚靠上主，伊是恁的幫贊，恁的盾牌。上主關心咱，欲賜福予咱，欲賜福氣予以色列的家，欲賜福氣予亞倫祭司的家。敬畏上主的人，無論大細，伊欲賜福予𪜶。願上主加添恁的人數，加添恁佮恁的子孫。願創造天地的上主賜福氣予恁。天只有屬上主，伊將地賜予世間人，使人袂稱讚上主。落去永遠靜默的所在的人嘛攏袂。總是阮欲稱讚上主，對現在直到永遠。哈利路亞！稱讚上主。第116篇，我疼上主，因為伊聽我的聲，聽我的懇求，伊掩耳孔聽我，所以我一世人欲求告伊。死亡的索捆縛我，陰府的痛苦輕牢我，我予拄著患難憂苦。我求叫上主的名講，上主啊，求你救我的性命。上主有恩惠，有公義，阮的上帝有慈悲。上主保護單純的人，我淒慘落魄的時，伊有救我。我的心神啊，著恢復安寧，因為上主一定有佇恩待你。主啊，你救我的性命脫離死亡，予我的目睭無閣流目屎，予我的跤無閣跋倒。我欲佇上主的面前繼續佇活人的地生活。我雖然講我受極大的困苦，我猶原信靠上主。我捌直急講，人攏虛假，袂可得。上主賜我一切的恩惠，我著按怎報答伊？我欲捧救恩的杯，求叫上主的名。我欲佇伊所有子民的面前，對上主謝我的願。上主看以聖的子民的死，極其毋甘。上主啊，我實在是你的僕人，是你的僕人，你女婢的囝。你已經透開捆縛我的索，我欲對你獻感謝的祭，欲求叫上主的名，佇伊所有子民的面前，佇上主殿的埕內面，佇耶路撒冷，我欲對上主謝我的願。哈利路亞，稱讚上主。第117篇，萬國啊，著稱讚上主；萬民啊，著學樂伊，因為伊對咱是大慈愛。上主的信實永遠存續。哈利路亞，稱讚上主。第118篇，著感謝上主，因為伊至聖，伊的慈愛續到永遠。願以色列講，伊的慈愛續到永遠。願亞倫祭司的家講，伊的慈愛續到永遠。願所有敬畏上主的人講，伊的慈愛續到永遠。佇危急的時，我求叫上主，上主就應答我，解救我。上主佮我同在，我袂驚嚇。人會當共我按怎？上主為我做我的幫贊，我會看著我的對敵受報應。揣上主做避難所，比倚靠人較好；揣上主做避難所，比倚靠統治者較好。列國共我包圍，我奉上主的名共𪜶剿滅。𪜶包圍我，對四面圍困我，我奉上主的名共𪜶剿滅。𪜶親像蜂共我包圍，親像火燒刺蝟按呢燒我。我奉上主的名共𪜶剿滅。𪜶出來車我，予我險跋倒。毋過上主幫贊我，上主是我的氣力，我欲唱歌稱讚伊，共我解救。佇上主子民的布棚內有凱旋的歡呼。上主的正手顯出大權能，上主的正手舉懸懸，上主的正手顯出大權能。我袂至到死，袂活落去。通講起上主的作為，上主嚴嚴管教我，總是無予我至到死。共我開公義的門，予我通入去感謝上主。這个門是上主的門，只有正直的人會當入去。上帝啊，你有應答我，我欲感謝你，因為你予我得著解救。起初師傅氣煞的少，已經成做上重要的基石。這是上主的作為，咱看起來感覺真奇妙。這是上主所定的日子，咱著歡喜，著慶祝。上主啊，阮求你，求你解救阮。上主啊，阮求你，求你予阮興旺。奉上主的名來彼位，應該受稱讚。阮對上主的殿祝福你。上主是上帝，伊予咱光明，著舉手機參加慶典，遊行來到祭壇的四角頭遐。你是我的上帝，我欲感謝你。你是我的上帝，我欲宣揚你的偉大。著感謝上主，因為伊至聖，伊的慈愛續到永遠。咱今仔讀的聖經節佇詩篇108篇到118篇。